백제병원 저쪽 주차장 가봤어. 이렇게 저쪽 이렇게 통과해가지고 저 밑에 주차장으로 쓰고 있는 일반 노지? 흑당 흑당. 아, 가봤어, 그쪽으로. 아, 씨, 어제 차가 엄청 많은 거야. 그래가지고 나는 어찌 하다가 돌다가 차가 가. 그럼 따라갔더니 그 흑당인 거야. 야, 씨, 어제 비 왔잖아? 근데 내가 보니까 백제병원은 그걸 더 모르는 것 같아. 어디 갔는데 한 동네 노인들을 태워가지고 그 할아버지 할머니들 건강 종합검진 있지? 국가에서 해주는 거 있잖아. 그거를 그냥 무더기로 와서 예약해가지고 하더라고.